นี่ตึงป๋ายกู้เตื้อ มันสลายไปแล้วเนาะ หล้ามาควายมา มันก็จะแจ้งละ ชอช้างช่วยเหลือซึ่งกันและกัน ซอโซ่ซื่อสัตย์ต่อกัน มีความสุจริตจริงอกจริงใจ๋ จะเป๋นป้อเป๋นแม่ก็ดี มีความซื่อสัตย์ต่อกั๋น เป๋นลูกเป๋นเต้าก็ดี มีความซื่อสัตย์ต่อกั๋น เวลาเฮาไปหยิบไปยืมสตางค์เปิ้นก็ดี เดือนนึ่งเน่อก็ต้องซื่อสัตย์ต่อวาจาเฮา เปิ้นเรียกว่า อันวาจาสัตย์เนาะ อู้ไหนก็มีหั้นนี่นะ สัจจังเว อมตาวาจา มีความสัตย์เป๋นหลัก แล้วก็ซอโซ่นี้ช่วยเหลือกั๋น ซื่อสัตย์ต่อกั๋น ยอผู้หญิงนี่ญาติดีกั๋น นี่ เวลาผิดพ้องหมองใจ๋ก็ญาติดีกั๋นเฮนะ ใผตี้บ่ถูกหลงกั๋นก็หื้อดีกั๋นเฮนะ ดอเด็กดูแลกั๋นเนี่ย ยามเจ๊านั่นเนาะ โอ้ ผู้ตี้เปิ้นสูงอายุ เปิ้นก็ระวังติดตั๋งติดเตียงหยังอี้กะ ดูแลกั๋น ตอเต่าก็ติดต๋ามข่าว ถอถุงก็ไถ่ถามสารทุกข์สุขดิบ นี่ ทอทหารก็ทำให้เพื่อนสบายใจ๋ ทำให้เพื่อนสบายใจ๋ แล้วก็ทอธงนี่เธอคือเพื่อนเรา นอหนูนี่คือน้ำใจ๋นะ มีน้ำจิตน้ำใจ๋หื้ออันกั๋นเสมอ อย่างนั้นเฮามีน้ำจิตน้ำใจ๋ต่อกั๋นนะกะ เวลาเนาะ ว่าตี้ไหนอะ ว่าละปูนเจียงใหม่ ว่าแปนานก็ต๋าม เวลาไฟไหม้ไต่ลาม ศรัทธาญาติโยมเนาะ โยมโดนไฟไหม้ ไฟไหม้หอไหม้เฮือนเนี่ย สาธุเจ้า เปิ้นจะนิ่งดูดายหรอนะ มีหลวงพ่อเจ้าคณะอำเภอกา เจ้าคณะตำบลกา ประธาน อปต. กานี่ เปิ้นจะไปหื้อก๋ำลังใจ๋กับคนตี้ประสบอัคคีภัย ไฟไหม้ไต่ลามกา เอาครัวเอาหยังไปฮอม เอาปัจจัยไปฮอม ไปเป๋นก๋ำลังใจ๋สำหรับเจ้าหอเจ้าเฮือนตี้โดนไฟไหม้นะ ไฟไหม้ไต่ลามต่างๆ ฉะนั้นก็เอาบ่ละบ่ลืมกั๋นนะ หื้อมีความฮักหง แล้วก็เป๋นห่วงเป๋นใยซึ่งกั๋นและกั๋น นี่ อันนี้ก็คือหมายความว่าบ่แล้งน้ำใจ๋ มีน้ำใจ๋หื้อกั๋นเสมอ ไม่เป็นบัวแล้งน้ำ ไม่แล้งน้ำใจ๋เนี่ย บอใบไม้แบ่งปันความสุข เนี่ย แบ่งปันความสุขนี่ก็แน่นอนนะ ศรัทธานะ อย่างคราวแล้วนี่เฮามีหม้อ มีหยังก็ มีแบ่งปันน่ะ มีตู้ปันสุขอีกอะ ตู้แบ่งปันน่ะกะ มีหยังก็แบ่งกั๋นหื้อกั๋นกิ๋น บอใบไม้นี่นะ แบ่งปัน แบ่งสรรปันส่วนกั๋นไป ปอปลาปลอบใจ๋เมื่อท้อ ท้อแต่อย่าถอยเนาะ ผอผึ้งนี่ก็เผื่อแผ่ความสุข เผื่อแผ่กั๋น เอื้อเฟื้อเผื่อแผ่กั๋นไป ศรัทธา ฟอฟันฝากผีฝากไข้ได้ เปิ้นว่าฝากผีฝากไข้ อย่างว่าเปิ้นเป๋นป้อเป๋นแม่ก็ฝากผีฝากไข้ไว้หื้อลูกอันนี้กะ เวลาป้อแม่ต๋ายก็จ้วยกั๋นส่งสการตานขาบ นี่เนาะ พอพานก็พูดจาดีเนี่ย อู้จาดีต่อกั๋น จะไปอู้บ่าอันปากเหมือนผ้าบักเหล็กอะ เปิ้นว่านะ พูดขวานผ่าซากอี้เนาะ นะ พูดจาดี เปิ้นว่าปิยวาจา อู้โมนจ๋าหวานต่อกั๋นและกั๋นนี่นะ ต่อไปข้อฟอฟัน ฟอฟันนี่ก็ฟังกั๋นเสมอนะ คือฟังกั๋นพ่องกะ นี่ คือฟังกั๋นพ่อง พอสำเภาก็ภูมิใจ๋มิวสิก ภูมิใจ๋ในตั๋วคุณ มอม้าก็มองโลกให้กว้าง นี่ ผ่อโลกกว้างเน่อ สอยอยักษ์นี่ยิ้มเสมอเมื่อเจอกั๋น จะไปจิเรื่องรอยยิ้มเน่อ ศรัทธาเน่อ ก๋านยิ้มนี่นะ เป๋นก๋านลงทุนตี้น้อยตี้สุด แต่ได้ผลนักนะ เฮาหมั่นยิ้มนี่นะ ศรัทธา มันมีเสน่ห์ในตั๋วเน่อ ก๋านเฮายิ้มนี่นะ หมายความว่าแสดงออกเถิงความว่า เออ หมอนี่ใจ๋ดีเอ้ยอะ ใจ๋ดี มันแสดงออกตางก๋าย ยิ้มแย้มแจ่มใส ลองว่ามันใจ๋บ่ดีก็แป๋งหน้าโจ้อย่างโง่โศกนะกะ เนาะ ยิ้มแย้มแจ่มใส แล้วก็รอรักษา รอเรือ รักคุณที่เป็นคุณ นี่ ลอลิงนี่ก็ละเอียดอ่อนต่อ ละเอียดอ่อนกับความรู้สึก นี่ เอามันจบไปเนาะ วอแหวนนี่ก็ไว้วางใจ๋กั๋น บ่าเดี่ยวนี้เฮาไว้วางใจ๋กั๋นยากเนี่ย ศรัทธาเนาะ แม้แต่สวมหน้ากาก ยังสวมหน้ากากเข้าหากั๋น เฮามาผ่อว่า เออ อันนี้เป๋นใผไหนอะ สังเกตยากเหมือนกั๋นเน่อ ก๋านเปิ้นใส่อันแมสนี่นะ หลวง เอาผ่อ โอ้ เป๋นว่าคนนั้นคนนี้ ก๋านเปิ้นเอาออกก่อหัวนี่ วอแหวนไว้ใจ๋กั๋น สอคอ ศาลา ก็คือศึกษานิสัยที่แท้จริง สอเสือนี่ก็ส่งเสริม สนับสนุน หอหีบก็ห่วงใยกั๋น ออ่างก็เอาใจ๋เข้ามาใส่ใจ๋ เออ เอาใจ๋เขามาใส่ใจ๋เรา สุดท้าย ฮอนกฮูก เฮฮากับคุณได้ทุกเวลา นี่ โอ้ ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นก็ส่งมาหื้อตุ๊ลุง เอามาแชร์ เอามาอู้มาจ๋าหื้อศรัทธาได้ฟังกั๋นเน่อเนาะ อู้จ๋าปราศรัยกั๋น บริหารเวลาหื้อจ๋ำลดจบไปเนาะ ศรัทธา ตุ๊ลุงคงจะได้ออกก่อนเวลาจ๊ะ กั๋นเดียวก็คงจะได้ออกก่อนเวลา ก็จะกะเกมตี้จะไปงานลุม งานจุลกฐินต่อ ใช่ไหมกั๋นเนาะ ก็ใจ๊เวลามาตั้งแต่ตี 3 เนี่ยเนาะ มาเถิงบ่าเดี่ยวนี้ก็จะมาราธอนไปหน่อย ก็เดี๋ยวจะไปต่อตังนอกครับ ตังภาคสนามนะแม่เนาะ อ้าว ต่อไปโอกาสสุดท้ายนี้เฮาก็จะเปิดสายทำกำนะซะเนาะ ดู น้ำหมึกจ๋นเสี้ยงเป๋นอั้นเป๋นอั้นน่ะ เปิ้นโทรกั๋นเข้ามานะ น้ำหมึกเสี้ยงไปแถม แถมลิ่มนั่นแหละ ปากกา มีในน้ำด่าง เดี๋ยวๆ อ้าว มีนี่แถมด่ามนึ่งเนี่ย ก็เดี๋ยวเปิ้นมาตุ๊ลุงก็โจทย์ไว้ แต่เจ๊าก็แม่กองคำ เชี่ยวชาญ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด แม่จันเรือนใส แม่ตุ๋ยเวียงป่าเป้า แล้วก็แม่ศรีดาคนงาม แม่ลิห้วยโทก ป้อบุญธรรมโป่งหนอง แม่อมรทาดอยครั่ง ป้อหนานเศรษฐ์ หนานประเสริฐเนาะ จังหวัดน่าน แล้วก็ป้อเศรษฐ์หยุบแก้ว สิริมังคลาจารย์นะ แม่เม็ดเสาหินฝาง แล้วก็แม่บัวเขียว อำเภอลี้ แล้วก็สามเณรเอาลักษณ์ปัญโญนันท์เฮานะ ตี้เปิ้นได้โทรศัพท์กั๋นเข้ามา เจ้าขอยินดีขอบคุณเน่อ ตี้โทรมาหื้อก๋ำลังใจ๋ก็ดี โทรมาตักตาย โทรมาว่า โอ้ ตางนี้ฝนตกเน่อ ตางปู๊นฝนตก เออ อี้นะ เฮาโทรหนีนะเนาะ โทรบ้านเฮาได้ยินว่าเมืองฝางปู๊นเนาะ ศรัทธาเนาะ ปี้น้องเฮาตี้อยู่เมืองฝางก็ เออ มันโทรมาหาตุ๊เจ้าเฮ้ย มันก็ฮู้กั๋นหมดอะนะ ศรัทธาเนาะ ตางเมืองลี้ก็เหมือนกั๋น เปิ้นโทรมา เออ ฮู้ เออ หรือว่าตางเวียงป่าเป้า เวียงป่าเป้าเปิ้นโทรมา เฮาก็ฮู้ อี้นะ มันยอโลกแต๊ก่ะเนาะ ก็อย่างว่าป้อบุญธรรมอยู่ปู๊นน่ะดู โป่งหนองปู๊นน่ะ โทรมาเนี่ย มันอยู่หลายก๋ำแปงนี่ก็ได้นะ ใผตี้ไหนก็ได้ยินหมดน่ะเนาะ เปิ้นอยู่บ้านเฮาก็ได้ยิน อยู่บ้านเปิ้นก็ได้ยิน อย่างตุ๊ลุงอู่นี่นะ ตุ๊ลุงอู่อยู่นี่นะ เสียงไปแผวเมืองฝาง เสียงแผวไปเวียงป่าเป้า ไปพะเยา เจียงฮาย ดอกคำใต้นะ ตี้เปิ้นจั่งโทรมาเนาะ เอา ลองโทรมาลอ ศรัทธาญาติโยมมีก็ 089 955 6506 ถ้ามีแล้วตุ๊ลุงก็จะออกก่อนนะ จะได้เกียมเนื้อเกียมตั๋วออมเสียงไว้หน่อยนะ โยมบัวคำจากดอยหล่อ จ๋ำได้อยู่ เออ ได้จ๋ำได้อยู่ หันเบอร์นี่มันจ๋ำได้ ฟังเจ๊าแล้วบ่ เจ้า เออ ฟังคืนไหนเนี่ย ฮะ ฟังคืนตางใด คืนลุงดม อ๋อ คืนป้อดมนี่ นี่ เน็ตแต๊ก่ะ เออ เจ้า นั่นก่ะ กั๋นจะย่างก่อนก็ โอ้ย ดูป้อดม ว่าเปิ้นก็ถ่ายทอดเสียงนะ 6 โมง เจ้า เถิงเลิกงานปู๊นน่ะ วันนี้ก็จะมาถ่ายทอดอยู่ เจ้า เออ หื้อเปิ้นได้ฟังในบรรยากาศในงานจุลกฐินตี้วัดปากตางเจริญเนาะ เจ้า ขอบคุณโยมบัวคำเน่อ ดอยหล่อ ดอยหล่อเนาะ เอา เป๋นก๋ำลังใจ๋ โอ้ เจ้านะ สาธุ สาธุ โยมบัวคำนี่เปิ้นอยู่ดอยหล่อเน่อ ดอยหล่อลุ่มดอยเนี่ย เจริญปอน ไหว้สาธุลุง โอ้ มาแล้ว ป้อบุญธรรม เออ ป้อบุญตัน ป้อบุญตัน คือปะกั๋นแน่นอนนะ เออ บุญมาเนาะ มาก็อะไรกั๋น ป้อบุญตันป่าไร่ ปะกั๋นเน่อ ลุงเน่อ ปะกั๋น ปะกั๋นแน่นอนก่ะ ก๋ำ ำลังใจ๋ ก๋ำลังใจ๋กั๋นนะ โอ้ วันเนี้ย ขอบคุณหลายๆ เน่อ วันนี้ยาวเลยเนาะ เออ วันนี้ยาวพ่องนี้ ไหว้สา สาธุ สาธุ อ่ะ ก็บริหารเวลาไป ศรัทธาญาติโยม เพราะว่าเฮาก็เป๋นบรรยากาศศรัทธาได้อู้ได้จ๋า จ้วยกั๋นจัดรายก๋านนี่กั๋นเนาะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงเจ้า แม่บุญทวีบ่ แม่อยู่เวียงป่าเป้าเจ้า อ๋อ แม่หยังเนี่ย แม่คำมูลนะ แม่คำมูล บ้านท่าตามเจ้า โอ้ อันนี้นี่แน่นอน แม่คำมูล เจ้า อยู่แม่อันฟังอันตุ๊ลุงอยู่เน่อ โอ้ ดีก่ะ แม่ฟังกู้ต๋นกู้องค์อะ ฝนตกก่อตางปู๊นน่ะแม่ เจ้า ตกอยู่เจ้า เดี๋ยวเนี้ย ดีก่ะ ต๋อนนี้นี่ยั้งแล้วเฮ้ย และหล่ามาจะเป๋งจ๊ะ อ๋อ มันเป๋งกับอินดูเปิ้นเนาะ แม่นนะ บ้านแม่ก็มีอันยกฉัตรตวยวันนี้เจ้า เออ เปิ้นมียกฉัตรตวยเนาะ ยก เจ้า วันพูกก็มีกฐินเจ้า อ๋อ ดี เจ้า กราบไหว้สาเน่อเจ้า วัดห้างต่ำก็วัดหลวงพ่อเจ้าคณะอำเภอเนาะ เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ ไม้สวรรค์เจ้า ไม้สวรรค์นี่อยู่แม่วางก่ะแม่ เจ้า แม่วางเจ้า วัดแม่ไม้สวรรค์เจ้า เออ อันนี้เป๋นแม่หยังก่อ แม่ อันแม่ไลเจ้า ฮะ เออ แม่ไล อ๋อ แม่ไล แม่ไล โทรหาตุ๊ลุงหลายเตื้อเจ้า เออ ตุ๊ลุงเตื้อก็ลืมสุมาเนาะ แม่ไล บ้านไม้สวรรค์ เกยไปแอ่วก่อ เกยไปแอ่วไปก่อ เออ ก็ถ้าเกยผ่านมาอยู่ก็ฮะ แต่ อัน แล้วแม่ก็ไปตวย อันครูบาเจ้าไปอันน้อยเตื้อเจ้า นั่นน่ะ เออ ดีก่ะ เจ้า เจ้า ให้คนไปเนาะ เออ อ่ะก่ะ วันนี้ไม่ได้ เจ้า วันนี้ไม่ได้มาก่ะ บ่ได้มาเจ้า เป๋นหยัง ฟังอยู่ตางบ้านเอาเน่อ เปิ้นถ่ายทอดเนาะ เจ้า จะอันห่อขนมอยู่ก่อไอ้ก่ะ เออ วันนี้วันห่างวันโกนเนาะ เจ้า ก็คือใส่เน่อ ขอบคุณแม่ไลเน่อ แม่ไลนี่เปิ้นอยู่บ้านไม้สวรรค์ เป๋นว่าแม่ บ้านไม้สวรรค์นี่อยู่อำเภอแม่วางบ่เน่อ โอ้ วันนั้นก็เมตตาบารมีธรรม หลวงพ่อพระครูสุทธิญาณรังสี ครูบาใจ๋โล เปิ้นมาเจิมดวงหฤทัย ดวงจิตดวงใจ๋ของพระเจ้าหลวงวัดมอนห้วยแก้ว เปิ้นก็ได้เป๋นต๋นเมตตาเนาะ เปิ้นจื้อใจ๋เหมือนกั๋น เปิ้นก็บรรจุหัวใจ๋ เจิมหัวใจ๋พระเจ้า ตี้วัดมอนห้วยแก้วเนาะ เอา ก็แล้วกั๋นไปเป๋นอย่างเป๋นอย่าง ตุ๊ลุงก็ประกาศข่าวสารงานบุญหื้อเปิ้น วันนั้นเปิ้นเตียวมา ตุ๊ลุงก็ไปไหว้เปิ้น วันนั้นเป๋นหนานนัด บ่ได้มาส่งสักกำไอ้โด เป๋นหนานนัดรถเดินนะ ชัยปิ่นตา เปิ้นก็อาสา ดูเหมือนจะเป๋นน้องหลวงพ่อตวยก่ะ เป๋นหนานนะ เป๋นหนานนัดเนี่ย น้องหลวงพ่อ ได้ยินใผว่าเนี่ย ไอ้จอมยุทธก็ จอมยุทธอยู่หูแป๊บปูนก็จั้น จอมยุทธสองแผ่นดินน่ะ เปิ้นเป๋นน้องอันครูบาอ่ะ ไอ้น่ะ แต้มๆ หั้นเน่อ ขอสุมาเน่อ เอ้า โทรเข้ามาแหมศรัทธา 089 955 6506 กำได้มาก็บ่เป๋นหยัง ก็เปิ้นก็ถ้าฟัง เปิ้นถ่ายทอดเสียงกั๋นตุ๊ลุง ตุ๊ลุงออกรายก๋านนี่นะ ปี้หนานคำมูลก็จะเสริมสัญญาณเลยทันทีเนาะ อันตี้เจ๊านั้นก็ เพลงนั้นออกก็ไปว่ากั๋นนะโยมเน่อ เฮาก็หันใจ๋ต้านพระครูเปิ้นหลับลืมตื่นนะ เจ๊านะ ตุ๊ลุงก็เลยจ้วยหยังบ่ได้อะ เปิ้นหลับลืมตื่น เปิ้นปิดระบบตังลุ่มตังบนก็เข้าบ่ได้นะศรัทธา มันก็เหมือนว่า ก็เฮาจะไปตี้หั้นนี่เนาะ มันมีเก้าอี้หั้นตั๋วเดียวอะ เออ เฮาเข้าไป เออ เดี๋ยวก่อนนะ เออ เฮาเข้าไป เปิ้นนั่งหื้อก่อนแล้ว เฮาก็บ่ได้นั่งอะเนาะ ศรัทธา เดี๋ยวก่อนเน่อ เออ ดังอยู่ก่า ดังอะ เดี๋ยวก่อน เออ วิทยุมันดังอะ เออ ดังอยู่ ดังอยู่ สุมาเน่อ ได้ยินเสียงเพลงตังใดว่าเปิ้นเปิดนะ ก็ว่า เออ เปิ้นตัดสัญญาณไปแล้วก็อีกอะ ดังอยู่เน่อเนาะ ศรัทธาเนาะ นึกว่ามันดังแล้วก็เอี้ย เดี๋ยวสายเข้ามานี่ เจริญปอนโยม เออ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุง เออ แม่อยู่ไหนแม่ เออ อยู่ท่ายะ ฮะ ห้าเนี่ย เออ แม่พา แม่พา เออ เจ้า โอ้ แม่พาฟังเจ๊าแล้วกะ เออ ฟังเจ๊าแล้วกะ เออ 4 โมงว่าโทรมาได้ เออ ก็ปลุกก็หา เออ แต่กะ เปิ้นฟังกั๋นอยู่เนาะ ต๋ามเปิ้นเนาะ แม่ เออ ฟังกั๋นกะ แม่หลวง ฟังกั๋น เออ แม่หลวงอันใหญ่ก็ฟังเนาะ เออ ฟังกั๋นเจ้า เออ คือจะเมือฮอดเนาะ เฮาอยู่วัดเปิ้นได้ โอ้ย แม่พาเขาเนี่ย เปิ้นไปวัดไปวาดี ใส่ข้าวบาตรดี คือตอน ใส่ก็วัดติด ตุ๊ลุงว่าไปบิณฑบาตก็วัดติด เออ นั่นกะ เออ เออ อันตุ๊พูดนะ เปิ้นมาอยู่ใหม่ เปิ้นไปเฮียนน่ะ อ๋อ เปิ้นมาบิณฑบาตก้า เออ บิณฑบาตวันอาทิตย์ แล้วก็ อ๋อ ข้าก็บ่ได้อันกฐินจูดละ อ๋อ เหรอ กฐิน 20,000 ป๋าย ปอดีแล้ว ปอดีแล้ว จ้ะ จ้ะ เออ มันได้อานิสงส์ กฐินจูดเนี่ย คนแต่ก่อนอะ กฐินจูดนะกะ กฐินทุกครั้งนะกะ เปิ้นมาอย่างจูด กฐิน เออ กฐินวิ่ง ได้ 20,000 ป๋าย ปอดีแล้ว ปอดีแล้ว ไปสุขก็ได้ 60,000 ป๋าย โอ้ โอ้ ปอดีแล้วกะ เออ ปอดีละ เงินคำกำแก้วหาคืนเนาะ พญานาครอบนี้เนี่ย เออ แล้ว แล้วล่ะ เจ้าวิหารมันแล้ว แต่มันใหญ่ล้ำเนี่ย เออ อ่ะ ก็มันก็ใจ๊บริก๋ารได้ เดี๋ยวเฮาได้มุงแล้วก็ดีละ ขนาด นานมันลักออกไปเป๋นว่า เป๋นโศกๆ อ๋อ มันหนักใหญ่เลย หนักติ๊กอะ ต้นมีม่านก็มีวาดไปได้ นั่นน่ะ ยินดีแม่พาหลายๆ เน่อ ฟังไปติ๊กๆ หรือก็ฟังเปิ้นถ่ายทอดแถมเน่อ จ้ะ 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 โอ้ แม่พา เออ ไหว้สาเน่อ คุณเน่อ จ้ะ จ้ะ แม่พา แม่พา เปิ้นอยู่บกก็หาม ก่อนตุ๊ลุงไปบิณฑบาต เปิ้นใส่ข้าวบาตรตึงวันน่ะ คืนฮอดหลวงเก๋งหลวงเขินเขาแต๊ ปะโต้ อันนี้เปิ้นฟ้อนนำหน้าโคตานนะ หลวงเก๋งอะ เจริญปอน เจ้า ตุ๊ลุง โอ้ แม่หลวงอะ เจ้า แม่หลวงสายฝนโดเนี่ย แม่หลวงอะ นี่ได้ไป ได้ไปหมดเลยจ้ะ เออ เออ มาก็ก่ำลังจะถามอาตมา เออ อยากอะ ก็แล้วแต่อากาศนะ ถ้าอากาศ เออ อากาศอึมครึมมา เออ เอาไปลงเครื่องอะ เออ แต่กั๋นเนาะ เจ้า ถ้าตกมาได้ไป ถ้าหากว่าฝนตกมันก็สบายอยู่เนาะ เจ้า เจ้า เดี๋ยวนี้มันก็เป่งมาหยุดเม็ดแล้วนั่นน่ะ ขาดเม็ดแล้วเนี่ย แต่นั่นก็ก่อนมันไปนะ ก่อนมันติดมันนั่นนะคะ ป่นไผป่นมันไปนะ เอ้ยนะ แล้วไปแล้วมันไป เจ้า หื้อแม่หลวงเขาก็แล้วแล้วเนาะ แล้วของเปิ้น ของเปิ้นมันแล้วนะ เออ นั่นก็อินดูตี้เปิ้น กระทุงเปิ้นยังแข่งกั๋น เออ นั่นก็ เนาะ นี่แต่พอมันครึ้มอยู่เดี๋ยวมืดตึ๊ดตื้อเลย เออ กั๋นอย่างอี้นี่มันทำหื้อคนอย่างเฮียจะเมยจะไข้อะ ได้มันแดดแดงนะ เจ้า เดี๋ยวร้อนเดี๋ยวก็หนาว บ่แน่นะ อาจจะควายมาอาจจะเป่งไปนะเนาะ เจ้า ขอบคุณแม่หลวงสายฝนนักๆ เด้อ โอ้ สา ธุ เออ เจ้าหลวง ฮะ บอกว่า อัน เจ้าฟังอัน ขึ้นลุงโดมหื้อหยังแน่ แต่ เออ ชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า เออ นั่นก็ เมื่อนี้บางคนนี่บ่ได้ยินนะ อ๋อ เดี๋ยวนี้เปิ้นปรับปรุงแล้วกะ เดี๋ยวนี้ได้ยินแล้วเจ้า ไม่ได้ปรับละ เออ บึดไปก็ถ่ายทอดเสียงหื้อมันนะกะ เนาะ เจ้า ขอบคุณเน่อ ขอบคุณเน่อ สาธุ เจ้า ป้อโดมไปก่อน นั่งอยู่ฮิมตุ๊ลุงเขาลำขึ้นแล้วเนี่ย ไปก่อนมาถ่ายทอดตวย เจริญปอน สาธุเจ้าตุ๊ลุง เออ แม่ไข่แก้วอะ เจ้า เออ หายหน้าหายต๋าไปเมินได้ เออ โอนไปเรียบร้อยเลย รับแล้วเนาะ อ๋อ เรียบร้อยแล้วกะ เรียบร้อยแล้วกะ จ้ะ แม่ไข่แก้ว วงคำ ฟัง หลวงตาโทรไปกำแต่ ฮะ หลวงตาโทรไปกำแต่ เออ หลวงตาอีกอะนะ หลวงตา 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 เออ นั่นกะ ตะกี้มันโทรมาเหรอ แม่ ได้ยินมันโทร โอ้ ดีใจ๋ว่าเป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเนาะ เออ นั่นกะ เปิ้นก็ฟังตลอดนี่ เปิ้นว่านะ ก็ฟังตลอดเลยค่ะ หลวงตา หลวงยายเขา หลวงตาเขา หลวงจีนน่ะ เออ เออ นั่นกะ ทางนั้นเปิ้นก็ฟัง ปากคำวีเขาเนี่ย เปิ้นฟังตลอด เออ ปากคำวีเขา ผมก็อยากฟังอาจารย์จะไลฟ์เนาะ เออ เออ ปี้เนี้ยก็หื้ออัน ป้าไข่แก้วเป๋นตั๋วแทนโทรมาอีกก็แล้วกั๋นนะเนาะ ตั๋วแทนส่งเข้าประกวดด้วย น้ำใจ๋ตุ๊ลุงอะเจ้า เออ ฟังแล้วก็ม่วนใจ๋ ขอบคุณหลายๆ เด้อ นี่ฟังคืนไอ้หยังขนาดเก่าแก่สักวันไหนเนี่ย เออ คุณนี่ ถ้าเติมมาก็ขัดข้องพ่องกั๋น มันอากาศ เอ๊ะ แต่ก็ระบบอินเทอร์เน็ตพ่องก้า เอ๊ะนะ ไฟก้า เอ๊ะ อ๋อ เออ มันซองเนี่ย 89 เนี่ย มันเป๋นซองของตี้ไหนมัน ซอง 89 ของป้อดมนะก้า แม่นนะ อันนั้นแม่นนะ ของป้อดม ชัดเจนนะ ค่ำคืนก็ฟังบ้านแป้นเรดิโอเนาะ เจ้า เอาไหว้สาเจ้า ขอบคุณเน้อ ตุ๊ลุง กำลังใจ๋เน้อ สาธุ ฟังตลอดเจ้า สาธุ นี่ แม่ไข่แก้ว วงศ์คำ คราวแล้วนี่เปิ้นก็เอาอันก๋ามไม้ลำไยมาหื้อปลูก ปลูกตังหลุม เฮาจัดงามแล้วเหรอ ก๋ามลำไยเปิ้นน่ะ ซ้ำเติม อันนี้ก็สะพานบุญเหมือนกั๋นเน้อ ป้าไข่แก้วเนี่ย โอ้ เปิ้นเป๋นอดีตนางงามเนี่ย ว่าอำใจ๋ อันอดีตประธานแม่บ้าน สะดุ้งยุ่งก้า เออ ก็ว่านางงามนี่ก็ว่านี่ก็งามก้า งามจิตงามใจ๋อะเนาะ ป้าไข่แก้วเนาะ เจริญปอน ครับ ไหว้สาครับ โอ้ ป้อหนานอยู่ตางใดนี่ อันผมอยู่ตำบลศรีวิชัยลี้ครับ โอ้ อยู่เมืองลี้ปู้นน่ะ ป้อหนานหยัง โอ้ จื้อสุโทนครับ ผู้ป่วยติดเตียงครับ โอ้ ดีก่ะ เออ อันป้อสุโทนเนี่ย เออ ดีก่ะ ครับ อดใจ๋เอา เป๋นหยัง อยู่ เออ ผมต้องฟังเป๋นประจ๋ำนะ ว่า ป้อสุโทนลี้เนาะ ตำบลศรีวิชัยลี้ครับ อ๋อ ตำบลศรีวิชัยอะ ครับ เออ ก็ใก้กับบ้านปางนะกะ ครับ อันเคยฟังตุ๊ลุงก็ฟังม่วนดีเนาะ เออ ฟังแล้วมีสนใจ๋ดีครับ โอ้ ดีแล้วกะ โอ้ ดีใจ๋ ดีใจ๋ ป้อสุโทนเปิ้นฟัง ครับ เออ ฟังตลอดครับ โอ้ ดีกะ ฟังต้านพระครูก็อัน ความจริงก็เป๋นเรื่องของอันนี้กะ อันต้านพระครูเปิ้นนั้นสะดวกอะ ตุ๊ลุงก็เลยบริหารแตนเนี่ยนี่ มันอยู่ก้าวก๋างเด้ ครับ งานต้องงานใหญ่นะ ฝนถ้ามันตก โอ้ นั่นกะ ปะโตเปิ้นเกมงานมาเป๋นเดือนๆ น่ะ แป๋งตู้แป๋งปาง หยังจะดีอะ อัน ครับ โคมแขวนหมู่นั้นก็เป๊ะไปหมดนี่ ขออนุโมทนาบุญกับพระอาจารย์บรรยงนะครับ โอ้ นั่นกะ อันนั้น ปี้น้องเมืองลี้ก็จะมาอยู่นะเบิดอะเนาะ ขอบคุณนะป้อเน้อ ครับผม ครับ ไหว้สานะครับ โอ้ ป้อสุโทน ตำบลศรีวิชัยลี้ ก็ใก้ๆ กับวัดบ้านปางอย่างนั้นเนาะ ตำบลศรีวิชัยนี่นะ แล้วก็ปี้น้องห้วยน้ำด่านมาเน้อ ตังเบิดนะ ปี้น้องห้วยน้ำด่านเขาอะ ห้วยน้ำด่านนี่อัน คือจะมาฮอดเฮาไปตานเตนเนาะ ตานเตนก่อน ตุ๊ลุงก็ได้ไปเตื้อเดียวนะกะ วัดเปิ้นกว้างนี่ อารามเปิ้นกว้างโพดโธ่ ต๋อนนั้นก็ไปหลายตี้ก็ไปตางเมืองลี้อะเนาะ อัน ไปตานตางเมืองลี้ ไปตาง ไปใค่ไปกู้สายแล้วกะ ช่วงนั้นนี่ไปแผวปู๊นก็ได้ไปแผวเถินหมดกะเนาะ โอ้ แสวงบุญเหมือนกั๋นเด้อเฮานี่ กั๋นมันจะว่ามีผู้นำบุญนี่ก็ใผจะมาโจนไปเนาะ แล้วก็ไปตางสาย สายตางเปียงดู มาตางสายดอยเต่า สายตางฮอดดอยเต่า ตางจอมตอง ไปหมดอะนะ ไปตานเตนเนี่ย ตั้งแต่ฮู้กั๋นมานี่นะ เออ เดี๋ยวมาทำสายกั๋นนะ เจริญปอน ครับ ไหว้สาเจ้า แม่ไพมันจะกะ แม่นกะ ไพหายหน้าหายต๋าไปเหมือนกั๋นนะ วันนี้ยังออกหั้น โอ้ ก็หมายความว่าอันตุ๊ลุงก็จ้วยเปิ้นน่ะ อันบริหารเวลาอย่างกะ เปิ้นหื้อแตนนี่ ตุ๊ลุงก็แตนไว้นะ อันก่ำลังฟังนี่กะ เจ้า เออ ก็คือนี่นั่นนี่ ปี้น้อง ก็ว่าเปิ้นออกแต่วันนี้นะ ปี้น้องบ้านขว้าง อันนี้มันเฮาแตนบ่ลอ เพราะว่าอาจ๋ารย์พระครู อ๋อ เปิ้นสั่งงาน เปิ้น บ่แตนอีกแล้วนะ เออ บ่แตนนี่มัดนักนะ บริหารเวลาไป แล้วกั๋นไปแล้วเนาะ งาน เจ้า เจ้า เหมือนกั๋นนะ แล้วไปก็เบายุ่งละนะ โล่งโซ่ละ เจ้า มีก๋านมีงานหยังก็บอกแหมเน่อ เจ้า ครับ ไหว้สา ขอบคุณ เจ้า แม่ไพเน่อ แม่ไพตั๋วแทนบ้านขว้างเน่อ ตำบลหนองหนามปู๊นน่ะ เปิ้นก็โทรมาเป๋นประจ๋ำ แม่ไข่แก้วเน่อ แม่ไข่แก้วนี่เปิ้นอยู่บ้านเซ็งนะ เจริญปอนไปตางปู๊นตวย เปิ้นจะฟังก็จ๋ำเดี๋ยวนี้ เพราะว่าเปิ้นจะฟังคืน เออ เจ้าก็ลืมถามแม่ไพ เปิ้นฟังคืนไหนนะ มันมีหลายคืนนะ สะดาสะเติมได้ยินก็คืนไหลไป ไหลไป ไหลไป จะมันจับไหนก็ฟังหั้นน่ะนะ คลื่นหยังจะมันเนาะ กั๋นไหลไหนจับไหนก็ฟังหั้นน่ะ ซำเตื้อก็คนเฒ่าเปิ้นหมันอยู่ตี้เก่า มาเยี่ยมออก ตุ๊เจ้าหมู่นี้ไปไหนหมด มาเยี่ยมออก เมยอะก้า เพราะว่าเฮาเมยมันใจ๋เนาะ เฮาเดิมมันก็ลุ ช่วงนี้มันก็ฝนตกฟ้าย้อยนะ อาจจะเป๋นเกี่ยวกับว่าอินเทอร์เน็ตจา หรือว่าไฟฟ้าดับจา เนี่ยมันบ่แน่ อย่างนั้น แลงว่าเนาะ แม่นก้า แลงว่าเนี่ย ตุ๊ลุงมาจัดรายก๋านสัก ออกรายก๋านสักกำเดียว ไฟฟ้าตี้ห้องตุ๊ลุงดับเลย ตี้นี่นะ ห้องส่งนี่นะ เป๋นว่าตังบุญนี่มันดับนะ มีก้าตี้ห้องเนี่ย มันหม้อเดียวกั๋นตึงตี้เปิ้นใจ๊ในงานลอยกระทงตังลุ่มอะ หลวง ถ้าตังปูนตังงานนิเทศไทยเปิดสตั๊บไฟไปก็ดูดไฟเฮาไปก็ดับเลยอะ ในบุญมันสุบจับอะ เมื่ออันเฮาออกรายก๋านก่ะ มันมาดับกำลุนนี่มันได้นี่ แล้วก็กั๋นค่ำมาเฮ้ยก็ดีอะนะ เนี่ย ต๋อนหัวค่ำ ต๋อนแลงนี่มันได้ มันไฟมันลูกั๋นนะ เปิ้นเอาไฟเสาเดียวกั๋น หม้อเดียวกั๋นน่ะ แต่มันกาวัดพระธาตุดอยน้อย ใจ๊ไฟสามหม้อนะ สตางค์เดือนนึ่งหมื่นป๋ายอะ ยังหน้อยอยู่นะ พระบาทตากผ้าเดือนแสนป๋ายอะ เนาะ วัดหลวงละปูนนี่นะ วัดนึ่ง วันเดือนนี้แสนป๋าย แต่วัดนี่ ในเดือนนี้ก็หมื่นป๋าย ศรัทธาญาติโยมตังหลายเอ้ย กั๋นฝนตกอี้ยังแควนหน้อยนี่ มันบ่เปิงน้ำนะ บ่เปิงซ้ำหมด แต่ว่าฝนตกยามแล้งนี่นะ เดือนหมื่นป๋าย กั๋นอย่างน้อยมัน 7-8,000 นี่มันผิดอะนะ 5,000 6,000 เพราะว่าซ้ำเติมมันก็สลามมาออกอันนั้นอันนี้ พอมันจะว่าจะใจ๊กับเปิดไฟนะ เปิ้นออกเปิ้นเสริมกับนะกะ ก็เณรเขามีอยู่ 10 ตุ๋น ตุ๊เจ้ามีหกตุ๋น มันมีพัดลมสักอันนี่มันมีนี่ มันมีกู้เคิงอะ หังตุ๊ลุงนี่เกมมันนี่สามเคิงอะ ดูมันจะแตนหานะ เขาเอามาฝากไว้นี่ พัดลมนี่นะ เดี๋ยวยังแควนหน่อย มันได้พอเปิดด้วยเนาะ มันอากาศมันเย็น แล้วก็ตู้เย็นนะเนาะ มีกี่เคิงเนี่ย ดูตังเณรเขาก็มี ตังตุ๊ลุงก็มี แต่ตี้หลวงพ่อตี้โฮงโคไหมอะ ดู แน่ ตู้เย็นนะ ละแอร์เท่านั้น ตุ๊ลุงตี้มันเปิดซะเตอ ดูเกรงใจ๋เปิ้น เออ เขาว่าไปเปิดนะตุ๊เนอะ มันดูดอย่างดูดกาแฟนี่ เห็นนี่ เขาก็เริ่มเปิดแล้วนะ มีอยู่เนี่ยกะ อันตี้ห้องส่งเลยนะ ก็ยามมันฮ้อนแต๊ๆ ก็มันเปิดอยู่เหมือนกั๋นแหละ กั๋นมันเปิดแอร์แล้วนะ ปวดหลับไปวอยๆ อะ เหล็บทำอยู่แต๊ๆ ก็มอยหลับไปก็มีนะ หลับไปวอยๆ เนาะ มันเย็นอะเนาะ เออ อันมันเป๋นของติ๊บแต๊ๆ เนาะ ขอบคุณโทนสายก็มีแม่บัวคำจากดอยหล่อ ป้อบุญตันป่าไร่จากเจดีย์สามยอด แม่คำมูลจากห่างต่ำ โอ้ ปี้น้องตังห่างต่ำ ห่างต่ำก็วัดของพระเดชพระคุณหลวงป้อพระครูนิวิฐศีลสังวรเนาะ พระครูหลวงป้อเจ้าคณะอำเภอ เอ๊ะ วันนี้ก็เปิ้นจะออกฮะ วันพัดเนี่ยเนาะ วันพัดเมื่อคืนน่ะเปิ้นออกนะ หลวงป้อใหญ่เฮานะ หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า วัดห่างต่ำเนาะ วัดของแม่คำมูลเขาน่ะ แล้วก็สายตี้ 17 ก็แม่ไล บ้านใหม่สวรรค์ ตุ๊ลุงเกยไปทัดผ่านอยู่เนาะ แม่ไลเนาะ สายตี้ 18 ก็แม่พา แม่พาโบกกอห้า แม่พานี่ เปิ้นหุมกิ๋นหุมตานก่อน เปิ้นก็นอนวัดนอนวา เวลาตุ๊ลุงไปบิณฑบาตเนี่ย เมื่อก่อนอยู่ตังปู้นนะ เปิ้นใส่บาตรดีอะนะ อย่างหลวงใหญ่เขาน่ะ หลวงใหญ่ก็มีเปิ้นนึ่งจุกถ่ายอะเนาะ ก็เวลามันเต้ามันแต๊เนี่ยก็ไปอยู่ตังในคุ้ม เปิ้นยกมือบ๊ายบายน่ะ วันนี้บ๊ายบายกั๋นเนาะ บ๊ายบายน่ะ หมายความว่าเปิ้นพร้อม เฮาก็ไปตังหน้าแต๊ว่ากั๋น แล้วก็สายตี้ 19 ก็แม่หลวงสายฝนเนาะ แม่หลวงสายฝนถ้ามาหนองผาขาว แต่ไปเอาฝนมาตวยเนาะ เปิ้นเป๋นแม่หลวงบ้านเนาะ แม่หลวงสายฝนหนองผาขาว สายตี้ 20 แม่ไข่แก้ว วงคำ อันนี้เปิ้นอยู่โบกกอห้าเนาะ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ สายตี้ 21 นะ ก็ป้อสุทน คนเมืองลี้ ตำบลศรีวิชัย เออ ป้อสุทนนี่ก็เปิ้นก็บอกว่าฟัง ติดต๋ามฟังกู้ตูนกู้องค์นี่นะ แล้วก็อันบ่โทรบ่ได้ เปิ้นก็เป๋นติดตั๋งติดเต็ง ก็ขอเป๋นก๋ำลังใจ๋หื้อป้อเนาะ ป้อสุทน จากตำบลศรีวิชัยลี้ ฟังน้ำฟังธรรมไปหลวงเอ๋ยเนาะ เอาพักผ่อนก๋ายาเฮา เอาน้ำเอาธรรมเป๋นตี้กึ๊ด เป๋นตี้เกาจิตใจ๋ เฮาก็ทำมาเมินละ ป่อยหื้อลูกหื้อหลานในกำนึ่งเนาะ หื้อเขาเลี้ยงเฮากำนึ่งเอ๊ะกะ ป้อสุทน จากเมืองลี้ศรีวิชัย แล้วก็สุดท้าย แม่ไพรบ้านขว้าง อันนี้ตั๋วแทนเน่อ ตั๋วแทนปี้น้องตังบ้านขว้าง เปิ้นส่งเข้าประกวด แม่ไพรนี่ก็ โธ่ แต่เวลาเฮายังเข้ารายก๋าน แต่นั้นเปิ้นจะโทรมาแล้ว โทรมาก่อนเข้ารายก๋าน โต ลุกแล้วเหรอ เนี่ย ก็เปิดเพลงอยู่นี่ลอไอ้เนาะ เปิดเพลงอยู่แล้วนะ มันเต้นออกเดิมได้เลยเนาะ ยามเจ๊านี่ก็ผิดพลาดไปหน่อย มันเปิ้นว่าปิดระบบตางอันหอฉันนะ เผื่อว่าเปิ้น โอ้ รถปากตางเจริญมาฮับแล้ว ตุ๊ลุงจ๋ำเป๋นต้องนำรายก๋านจากราชศรัทธาไปก่อนเน่อ ไอ้แก่นมาฮับแล้วเนาะ ก็เดี๋ยวปะกั๋นภาคสนามเนาะ ก็เดี๋ยวจะถ่ายทอดเสียงหื้อผ่อนะ หื้อฟังศรัทธาเน่อ เมื่อเปิ้นมาแล้วนะ เปิ้นเรียกว่าหยังก่อ อันระฆังจุ๋ยอะ ก็จะได้นำรายก๋านจากราชศรัทธาไปก่อนเน่อ ถ้าอู้ผิดพลาดประก๋านใดก็ขอสุมาอภัยกับปี้น้องศรัทธาญาติโยมด้วยเน่อ ก็เดี๋ยวก็ปะกั๋นภาคสนามเนาะ เดี๋ยวจะตัดสัญญาณไปตางปี้หนานคำมูลแล้วเน่อ ปี้หนานเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อันเนี้ยเปิ้นฮ้องว่า ของใดมันบ่ลังเป๋นของเฮา จาใดมันก็ตึงเป๋นของเฮา อันไหนตี้มันเป๋นของเฮา อยู่ป๋ายไม้มันก็ตึงตกลงมา อันเนี้ยญาติโยมตังหลายจ๋ำไว้เต๊อะ ขนาดเปิ้นมาหื้อเลือก เลือกก็บ่ถูกใจ๋ เพราะมันบ่ใจ้เนื้อกู้เปิ้น เมื่อเป๋นจานี้ มณีก็เลยขอลา จะขอลาแม่ เปื้อตี้จะไปเซาะหากู้หากิ๋น แม่ก็ โอ้ ลูก ป้อก็ต๋ายละ แม่ก็หวังมีลูกเนี่ยเป๋นตี้เปิ้งตี้ผ่อตี้กอยอยู่ตวยกั๋นมา ลูกก็บ่ใจ้เกยไปไหน บ่าเดี่ยวนี้จะล่ำจะลาไปแหม แม่บ่หื้อไป มา ก๋องแสงก็บ่ใค่หื้อลูกไป แต่มณีจันทร์ก็ขอว่า แม่บ่ต้องห่วงบ่ต้องกั๋ว คนเฮาถ้ามันเถิงก๋าลเวลา อยู่ตี้ไหนมันก็ตึงไป มันบ่เถิงเวลาถีบยู้จาใดมันก็ตึงไป มาเถิงตี้นี่ก็ก้อยติดต๋ามฟังกั๋นต่อไปว่า เมื่อมณีจันทร์ล่ำลาแม่ ถ้าแม่อนุญาตหื้อไปแล้ว อะหยังจะเกิดขึ้น ก้อยติดต๋ามในต๋อนต่อไปเน่อ ก็ผูกตี้นึ่งก็จบปริปูรณังไป เวลาก็ใก้จะหมดแล้ว ญาติโยมตังหลายก็ ฝนก็ตกอ่อยๆ ส่อยๆ สุยๆ เนาะ อากาศก็เย็นสบาย บรรยากาศน่านอน ไม่อยากลุกจากตี้นอนเลยเนาะตุ๊ลุง แต่ส่วนมากก็นอนฟังเนาะ สบายสบาย ป่อยตุ๊ลุงเตศน์กล่อม นอนไปหือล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 ือ เปียสะดุ้งตื่นหำกำ ตุ๊ลุงมื้อไหนฮู้หายแสบแล้วบ่ฮู้นะ ญาติโยมตังหลายฟังแล้วก็เก็บเอาไปกึ๊ดพิจารณาเนาะ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็เหลือเวลาแถมน้อย ก็ปะกั๋นหน้าไมค์ ดังตี้เฮาได้ปฏิบัติมา ก่อนตี้จะได้อู้ได้จ๋ากั๋นหน้าไมค์ ก็ขออนุโมทนาบุญเนาะ กับญาติโยมศรัทธาตี้ได้ร่วมบุญเป๋นเจ้าภาพปู๋จาโคม หรือโกมปู๋จา โกมแขวน ห้อยแขวนปู๋จา หน้าลานพระธาตุ สักการะถวายเป๋นตานต่อพระพุทธ พระธรรม พระสงฆ์ ถวายต่อพระเกศแก้วจุลมณี สว่างไสว รุ่งโรจน์โชติช่วงชัชวาล เหมือนอย่างแสงประทีป ดังตี้ตุ๊ลุงได้เจิญจวน ก็ได้มีญาติโยมเฮาทยอยมาเรื่อยๆ มาปู๋จาโกมกั๋น ต๋อนนี้ก็หมดไปละ 100 กว่าแก่นแล้วเนาะ ปี๋นี้ก็ดังตี้บอก ต๋อนพูกวันฮือถ้าฝนบ่ตกเนาะ ก็จะมีญาติโยมศรัทธามาป่อย ใผบ่มีต้าลอยกระทง บ่ฮู้จะไปป่อยไปลอยตี้ไหน เจิญเน่อ ต้าหน้าวัง วังสิงห์คำ พญานาคพ่นน้ำ ลงสบาย ปลอดภัย บ่ฮู้จะไปป่อยไปลอยตี้ไหนก็เจิญ บ่มีกิจกรรมอื่นใดเน่อ มาเป๋นต้าลอยกระทง เอากระทงมาป่อยมาลอยน้ำ มาพรมน้ำมนต์ อย่ามาปู๋จากรม ก็เจริญปอนเจิญเน่อ ตะวานี้ขอบคุณอนุโมทนาบุญกับโยมแม่แก้ว ใบวุฒิ แม่แก้ว ใบวุฒิ บ้านป่าคา ดอยสะเก็ด ร่วมปู๋จากรม นึ่งแก่นเปิ้นเกิดวันศุกร์ ปู๋จากรมสีฟ้า ในช่วงนี้อย่างตี้ตุ๊ลุงบอกเน่อ ใผปู๋จาเริ่มนี้เริ่มแรก วันเริ่มแรกๆ นี้ยังได้เลือกสีวันเกิดได้อยู่ แต่ถ้าหลังจากนั้นหมดแล้วก็หมดเลยเน่อ เพราะว่าเอามาเจ็ดสีต๋ามสีวันเกิด ตุ๊ลุงก็ชุดก่อนเขียนไป แล้วก็เอาไปแขวนหื้อเป๋นตี้เรียบร้อย ชุดต่อไปก็ทยอยเขียนไปเรื่อยๆ ก็ขอขอบคุณตวย นอกจากนั้นก็มีโยมแม่คำอวน ทะกลกิจ แม่อำนวย ทะกลกิจ โยมอรประวี บุญเกิด ตะวานี้ร่วมโมทนาบุญ แล้วก็ฮ่วมเป๋นเจ้าภาพแผ่นทองตวยแหม 20 แผ่นเน่อ ขอบคุณตวย เหลือเวลาน้อย อ่ะ ใผจะอู้ ใผจะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ 0817836540 บ่ตันอ้ายเบี้ยวว่าแล้ว ซื้อหวยนี่ถูกรางวัลที่ 1 ล้านเปอร์เซ็นต์เลย ไม่มีใครจับจองเป็นเจ้าของที่นั่งอ้ายเบี้ยวได้สักคน อ้าว ว่า เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนักๆ จ้ะ หื้อ 10 เต็ม 100 เลยนะครับ สาธุ อนุโมทนา เปิ้นหื้อเป๋นหมื่น เปิ้นอ้ายเบี้ยวหื้อ 100 เดียวอยู่ใด ครับ ไหว้สา ครับ สาธุ ไม่มีใครล้มแชมป์ได้สักคน ตะกี้ฟังรายการของต้านเจ้า ก็ต้านมหาประสิทธิ์ก็ พี่เบี้ยวเราครองแชมป์ทุกรายการ เพราะถือกำไว้หั้นแล้วมันก็ปั๊บปั๊บ บ่ตันอ้ายเบี้ยว อ้าว สายที่สอง ใครจะอู้ตวยตุ๊ลุงเข้ามา 0817836540 0817836540 เบอร์โทรตุ๊ลุง อ้าว โทรเข้ามา บางพ่องตุ๊ลุงบ่ล้ำได้ยินเบอร์ จดก็บ่ตัน อ่ะ บอกหื้อแล้วเน่อ มีก่อ เหลือเวลาแถม 2-3 นาที จะไปลู่กั๋นตังใต้ และ ณ เวลานี้โล่งลึ้ง สายที่สอง อุทุมพร ใจกันทะ ว่าจะได้นะ เอาโกมนึ่งแก่นนะเจ้า เด็กหญิงหยังก่อ อุทุมพร ใจกันทะ นางสาวเจียงใหม่ปี 63 อุทุมพร ใจกันทะเนาะ เจ้า สีชมพูนะเจ้า ฮะ สีชมพูตวย เจ้า วันอังคารเจ้า สีแห่งความรักบ่ ขอบคุณอนุโมทนาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ โยมแม่อุทุมพร ใจกันทะ ห้วยบ่อทอง สีชมพู หวานแหวว เจริญปอน เจ้า ยังไม่อ่อนฟังหน่อยเจ้า ชัดเจนดีเจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า หวังอยู่เจ้า ชัดเจนดีเจ้า สาธุ สายต่อไป อนุโมทนาบุญ เด็กหญิงรัตดา สุภาวรรณ ตะวาก็ร่วมเป๋นเจ้าภาพโคม ได้ฮับเรียบร้อย ว่าไง เจ้าเลยเจ้า ได้ฮับเรียบร้อย จ่ายเรียบร้อย 100 บาท เจ้า แผ่นทองห้าแผ่น อนุโมทนา เจ้า สาธุเน่อ เจ้า ฟังตุ๊ลุงทุกวันนะเจ้า สาธุ อนุโมทนา เจ้า เจ้า ขอบคุณโยมแม่รัตดาวรรณ สุภาถา เวียงป่าเป้า อ้าว เจริญปอน เจ้า โอ้ ว่าได้กำว่า เฮ้อ อ้าว ปัดไปก่อนเนาะ ติดแล้วกำว่าจะสักอย่าง เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง ว่า ว่าได้กำว่า เฮ้อ อ้าว ปัดไปก่อนเนาะ ติดแล้วก็บ่ว่าจะสักอย่าง เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง เออ ว่า มาขอฮับกลมเขียนนึ่งเจ้า แม่หยังก่อ เอ้า โยมแม่หยัง ฮับกลม โยมแม่หยังก่อ นภัสเจ้า โยมแม่นภัส ประภาวริศเนาะ เจ้า สะหลวงเจ้า ประภาวริศ เจ้า เอากลมแก่นนึ่ง สีเขียวนะเจ้า อันแหละ วันปู๊ดกา เจ้า สีเดียวกับตุ๊ลุง สีเขียวหนึ่งลูก สาธุเน้อ เจ้า อนุโมทนา อ้าว เจริญปอน สิงห์เหนือ ไหว้สาเจ้า เออ ว่าใยเจ้า ฝนตกก่อเจ้า ฝนตกสิสิ ตั้งแต่คืนมาละ มันน่าบรรทม แต่มันบรรทมบ่ได้ หมดสิทธิ์บรรทม ลุกแต่เจ๊ามาตี 4 อะ เจ้า เออ เสื้อ เสื้ออุ่นมานุ่งแล้วนะวันนี้เนี่ย เออ นี่เปิดพัดลมเปิดแอร์อยู่ ฝนบ่าเดี่ยวมันจะมาหนาว เฮาขี้ฮ้อน บ่ได้ เออ ขี้ฮ้อน เออ เจ้า อนุโมทนาเด้อ แม่มี